ทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้ออกมาไฮ่มานาพี่น้อง มาขุดไฮ่นาตะกร้า ตะกร้าไว้พี่น้อง ช่วงนี้ใกล้เข้าฤดู ฤดูร้อนผ่านไปพี่น้อง ฤดูหนาว ฤดูฝนจะเข้ามา เฮาก็เลยออกมาไถหุดตะกร้าไว้พี่น้อง ตอนนี้ก็บ่แม่นเฮาไถดอก เป็นพี่อ้ายพี่น้อง ไปเบิ่งกันเลยพี่น้อง นี่พี่น้อง ตัดภาพมามื้อนี้ก็มาเบิ่งพี่อ้ายไถหุดนา นี่หุดตะกร้า เพิ่นกำลังใส่ไถเลยพี่น้อง เพิ่นใส่ตีนยางไถเลย นี่ซูมให้พี่น้องเบิ่งโลด เพิ่นใส่ตีนยาง วานนี้ฝนตกพี่น้อง แต่เฮาก็เลยมาไถหุดตะกร้าไว้ นั่นนะ ได้ตะกร้าก็มันจะง่ายเนาะ เฮาก็เลาะไปเลาะมาแถวนี้แล้วพี่น้อง เฮ็ดอาชีพไฮ่พี่น้อง อาชีพไฮ่น้อยๆ นี่ อาชีพไฮ่น้อยๆ แถวนี้เป็นทุ่งนาแถวถิ่นปรามพี่น้อง เนี่ย มาถึงตัวนี้เป็นนาของธนพงศ์พี่น้อง เขาเจ้านำไปแล้วสองตา แต่ว่าเขาบ่งไว้แล้วสองตาเนาะ เขาเจ้ายังเตรียมไว้อยู่ สามไฮ่ สี่ไฮ่ เขายังเตรียมไว้พี่น้อง เพราะนาเขาหลายเด้ นาเฮานาน้อยเนาะ นาน้อยพี่น้อง เตรียม นี่แหละ ไฮ่นี้แล้วพี่น้อง มันก็ลงไฮ่ใหม่ ไฮ่ที่สองไปเลยนี่ เตรียมจะเฮ็ดต่อพี่น้อง ให้เป็นอ้ายไถผ่านไปก่อนพี่น้อง แล้วจะไปซอยเพิ่น คนก็ยังบ่มาเฮ็ดดอกพี่น้อง หาเฮ็ดแต่เจ้าเดียวนี่แหละ ที่ว่าอยู่ใกล้ๆ นาเฮาเนาะ นี่ นาเพิ่นมันก็หลายแน่ เพิ่นก็เลยเฮ็ดต่อปีพี่น้อง ทุ่งไฮ่ทุ่งนาพี่น้องเอ้ย มายามแล้งพี่น้อง นี่พี่น้อง ตัดภาพมานี่ เฮาก็ไถแล้วสี่ไฮ่พี่น้อง นี่เตรียมไว้ตะกร้า ไฮ่บ่ใหญ่ปานใดพี่น้อง สี่ไฮ่ ตอนนี้เฮาก็เกียมตัดเรียบร้อยพี่น้อง เกียมจะเมือแล้วพุ้น ไถก็อยู่ห่มแล้วพี่น้อง เกียมจะเมือแล้วพี่น้อง แล้วเบิดแล้ว ไถหุดตะกร้า แหม ตัดภาพมานี่เกียมเมือแล้วพี่น้อง บ๊ายบายพี่น้อง เจอกันคลิปหน้า